ทุกคนกินเกาหลียังคะ YouTube สวัสดีค่ะทักคามิเน็ตสวัสดีค่ะไม่เป็นไร저의 컨디션은 괜찮습니다. 제가 피곤해 보이나요? ฉันสบายดี ฉันดูเหนื่อยไหม 어허이 나빠ไม่เป็นไรไม่เหนื่อยใช่กินแล้วฮิทึกกินแล้วคุณกินเกาหลียังคะ우리 하이 사와디카 오 사와디카 거큰카 everyone 카짜카짜이 거큰나카 인디티다르 짜카 저기다 본 것 같은 드라마 길래요 굿홈리스 굿자이선 땡큐 사라 하이 사와디카 주콘 쿤 인디카 사와디카 완니 라이브 스타트 together 빨간 피어 저의 흑백 사진을 컬러 사진으로 만들어 주셨군요. 근데 입술이 매우 아파 보입니다. 감사합니다. 피언 คุณเพิ่งเปลี่ยนรูปขาวดำของฉันให้เป็นรูปสี แต่ริมฝีปากของฉันดูเจ็บมากขอบคุณ So this original picture like original picture 피오 making thank you เก่งมาก colorful เก่งมากขอบคุณนะคะ착함이 오케이 피타카미 땡큐 가족들 중에 그거에 대해 궁금해하는 사람이 있을까요? 우선 2개 다 제한은 없습니다. No, my bad lies are no good. Looks so colorful, looks so good. 어떻게 컬러 사진으로 바꿨습니까? 정말 신기합니다. แล้วเปลี่ยนเป็นภาพสียังไงคะ สวยมากเลยค่ะ 자이 정말 신기합니다. มันน่าทึ่งจริง 자이 사무라이 사와디카 나인데이 카짜카짜이 땡큐 스라체 땡큐 거큰나카 드드드드드드 Everyone popular thank you 거큰나카 거큰카 ทุกคน thank you tell me 거큰나카 오케이 킹미 사와디카 ทุกคน วันนี้คุณสบายดีไหมคะ 피는 thank you 로즈 거큰나카 오케이 약간이 good 사와디카 스라체 티콘 거큰카 사와디카 왕규 로즈 땡큐 거큰나카
여러분, 에이전시에 관련해서 조금 궁금하게 생각하는 분들이 있다고 해서 한 5분 정도 뒤에 설명해 드릴게요. ฉันรู้ว่าบางคนอยากรู้เกี่ยวกับเอเจนซี่นี้ ดังนั้นฉันจะอธิบายให้ฟังภายใน 5 นาที 끝. 아부, LK, 사와디카, 피언, 큰 사와디카 드컷. 오케이, 끝. 쿤, 낀 아라이야, 낀 아라이, 아로이 낀, 낀 아로이. I was running from my brother and his friends. Tasted the sweet perfume of the mountain grass I rolled down. I was younger then. Take me back to when I found my heart, broke it, here, made friends and lost them through the years. 피땀 로즈 땡큐 코큰 카비땀 왕규 고호 참 오호이 마이야 로이 고호 여자크 땡큐 코큰 나카 헬로 위라체 사와디카 군 완니 서바이 완니 서바이 디마이카 완니 라이브 스타트 We together 라이브 스타트 완니 쿤 서바이 마이 서바이 15 years old, smoking and rolling cigarettes. Running from the law through the backfields and getting drunk with my friends. 타임 에디 사와디카 Every live share thank you 우이 완규 찡로 I was younger then. 찡로 재민 사와디카 피땀 찰라큰 코큰 나카 피땀 떠니 탐 응앙 피니시카 떠니 탐 응앙 피니시 마이카 Been so long, oh how we've grown. I can't wait to go home. 아 떠니 탐 응앙 수수 찡찡 수수 파이팅 수수카 긴가오리앙카 피땀 긴가오리앙카 완니 비지 다스케 하이 사와디카 9day SK 오이 땡큐 오이시 사와디카 다스케 사와디카 오이시 사와디카 큰 갑자갑자 코큰나카 스라체 사와디카 everyone กินแล้วคุณกินข้าวหรือยังคะโอ้ยชิ thank One you friend left to sell 大好きサワディカ One works down by the everyone coast. loves you thank you free one พี่ตา everyone loves you thank you ขอบคุณนะคะ free One's brother overdosed. One's already on his second wife. โอเคทุกคนไลฟ์แชร์ please with family ไลฟ์แชร์ please โอ้ยชิ thank you ขอบคุณนะคะanyway To go on now. 여러분, 에이전시 관련해서 자세한 설명을 원하는 분들이 있다고 해서 설명해 드리겠습니다. Country lanes. When ฉันรู้ว่าบางคนอยากได้คำอธิบายโดยละเอียดเกี่ยวกับเอเจนซี่ ดังนั้นฉันจะอธิบายให้ฟัง 라이브 쉐어 땡큐 오렌지 하트 땡큐 지금 설명을 듣고 나중에 궁금해하시는 가족들이 번역기로 설명해 드리기 때문에 조금 틀릴 수 있다는 점 참고해 주시기 바랍니다.
โปรดทราบว่าอาจมีข้อผิดพลาดบางประการ เนื่องจากมีการอธิบายโดยใช้โปรแกรมแปล โอเคค่ะไลฟ์เชียร์ thank you ขอบคุณค่ะขอบคุณนะคะสวัสดีค่ะทุกคน 우선 제가 어떤 프로젝트를 기획해서 같이 하게 되었어요. 그거는 한국에 있는 어떤 큰 에이전시 회사와 같이 하는 건데 태국에도 지금 틱톡 관련한 에이전시가 많이 있다는 걸 알고 있습니다. 근데 왜 이걸 계획을 했냐면 태국에 있는 모든 에이전시를 합쳐도 나올 수 없는 보너스와 이거에 대해 궁금해하는 분들이 있다 해서 설명해 드릴게요. 그리고 크리에이터를 소개하는 역할을 에이전트라고 합니다. 이거는 회사가 아니라 개인인데 에이전트가 되면 크리에이터를 소개할 수 있고 소개하면 보너스를 받을 수가 있습니다. 소개한 크리에이터가 잘 되면 한 달만 받는 게 아니라 계속해서 매 달마다 보너스를 가져가게 됩니다. 그리고 크리에이터가 성장을 할수록 더욱더 많은 보너스를 가져갈 수 있게 됩니다. 이런 구조가 있는데 에이전트 보너스도 보통 다른 에이전시에서 어떻게 주냐면 30%에서 많으면 50% 정도를 나눠주게 됩니다. 하지만 제가 프로젝트를 기획한 이유가 여러분들에게 생활적으로 도움이 되길 바래서였기 때문에 회사에서는 거의 가져가지 않고 여러분들이 80%를 가져가게 됩니다. 회사에서는 태국 프로젝트로 인해 수익으로는 기대하지 않고 좋은 크리에이터를 얻는 걸 기대하고 있습니다. 그렇기 때문에 색다른 수익을 가져갈 수 있는 좋은 기회입니다. 우선 여기까지 이해가 되시나요? Okay, so long. Okay, ทุกคน บางคนก็สงสัยเรื่องนี้ ผมจะอธิบายให้ฟังนะครับ อันดับแรก ผมวางแผนโปรเจกต์และทำงานร่วมกับพวกเขา เป็นกับบริษัทเอเจนซี่ใหญ่แห่งหนึ่งในเกาหลี และผมรู้ว่ามีเอเจนซี่ที่เกี่ยวข้องกับ TikTok มากมายในประเทศไทย แต่เหตุผลที่ผมวางแผนแบบนี้ ก็เพราะว่ามันเป็นโบนัสสูงสุดที่เอเจนซี่ทั้งหมดในประเทศไทย ไม่สามารถให้คุณได้ และบทบาทของการแนะนำครีเอเตอร์เรียกว่าเอเจนซี่ซึ่งไม่ใช่บริษัทแต่เป็นบุคคล และถ้าคุณกลายเป็นเอเจนซี่คุณสามารถแนะนำครีเอเตอร์และรับโบนัสสำหรับการแนะนำพวกเขาได้หากครีเอเตอร์ที่คุณแนะนำทำได้ดีคุณจะไม่ได้รับโบนัสเพียงแค่เดือนเดียวแต่คุณจะได้รับโบนัสอย่างต่อเนื่องทุกเดือนและเมื่อครีเอเตอร์เติบโตขึ้นคุณจะได้รับโบนัสที่มากขึ้นมีโครงสร้างแบบนี้และโบนัสของเอเจนซี่มักจะมอบให้โดยเอเจนซี่อื่นๆและสูงสุด 30% ถึง 50% อย่างไรก็ตามเหตุผลที่ผมวางแผนโปรเจกต์นี้ก็เพราะผมต้องการให้มันมีประโยชน์ต่อคุณในชีวิตประจำวันดังนั้นบริษัทจึงไม่เรียกมากและคุณจะได้ 80% บริษัทไม่ได้หวังผลกำไรจากโครงการในประเทศไทยแต่ต้องการหาผู้สร้างสรรค์ผลงานที่ดีดังนั้นนี่จึงเป็นโอกาสดีที่จะได้กำไรในรูปแบบอื่นคุณเข้าใจไหม คุณเข้าใจไหม 그리고
보통 에이전시에 들어가면 제한이 많이 있습니다. 하지만 여기에서는 수익을 원하는 게 아니라 좋은 크리에이터를 원하는 거기 때문에 여러분들에게 어떠한 강요도 없습니다. 크리에이터가 가입을 시작하고 나서 바로 탈퇴 요청을 하면 바로 탈퇴도 가능하며 또한 계약서를 따로 쓰지 않습니다. 틱톡 안에서만 그리고 다른 곳과 다르게 크리에이터의 보너스를 가장 많이 주게 됩니다. 대신 여러분들의 그리고 시간을 채워야 한다든지 꼭 며칠을 해야 한다든지 이런 건 없습니다. 하지만 크리에이터가 개인적으로 보너스를 많이 받고 싶다면 기본 틱톡 정책상 시간을 채워야 하는 건 있어요. 근데 이건 강제가 아니고 본인의 자유입니다. 여기까지 일단 이해가 가시나요? และโดยปกติแล้วจะมีข้อจำกัดมากมายเมื่อคุณเข้าร่วมเอเจนซี่แต่ที่นี่เราไม่ต้องการผลกำไรเราต้องการผู้สร้างที่ดีดังนั้นจึงไม่มีแรงกดดันต่อคุณหากผู้สร้างเริ่มสมัครและขอถอนตัวพวกเขาสามารถถอนตัวได้ทันทีและไม่มีสัญญาแยกต่างหากและแตกต่างจากที่อื่นเราให้โบนัสสูงสุดแก่ผู้สร้างและไม่มีข้อกำหนดในการเติมชั่วโมงหรือทำเป็นจำนวนวันที่กำหนดอย่างไรก็ตามหากผู้สร้างต้องการรับโบนัสจำนวนมากเป็นการส่วนตัวก็มีนโยบายพื้นฐานของ TikTok ที่กำหนดให้ผู้สร้างต้องเติมชั่วโมงแต่สิ่งนี้ไม่บังคับมันคืออิสระของคุณเองคุณเข้าใจแล้วใช่ไหม ใช่ไหมคะพี่ต้าสวัสดีค่ะ그리고 원래 방콕에 가서 설명을 하려 했던 건 여러분들의 더욱더 편의를 위해서 하려고 했던 건데 지방에 있는 분들이 걱정이 된다면 방콕에서 설명회를 할 때 같이 라이브를 켜서 설명을 들을 수도 있고 꼭 참여를 하지 않으셔도 됩니다. 그게 아니면 온라인 교육도 가능합니다. 아마 나중에는 온라인 교육으로 진행할 예정입니다. 누구든 에이전트가 될 수 있으며 꼭 여러분들 옆에 크리에이터가 없더라도 여러분들이 스스로 페이스북이든 누구든 여러분들이 홍보를 할 수 있습니다. 원한다면 여러분들의 에이전트 명함을 만들어 줄 수도 있습니다. 그래서 여러분들은 새로운 직업이 생기게 되는 것입니다. 제가 이 프로젝트를 기획한 이유는 저는 태국 분들에게 선물을 받기만 했습니다. 그래서 저도 여러분들에게 도움이 될 무언가를 하고 싶었어요. 그래서 무리한 부탁을 해서 회사와 이런 프로젝트를 만들게 된 것입니다. 이 회사에 대해서 설명해 드리자면 한국 크리에이터를 갖고 있는 회사 중에 큰 회사로 꼽혀 있으며 한국 크리에이터는 2,000명이 넘고 그리고 나중에 크리에이터가 큰 성장을 하게 되면은 성형수술이나 한국에 와서 여행이나 그리고 몽골, 대만 여행을 지원하려고 하고 있습니다. 이건 모두 준비가 되어 있습니다. 여기까지 이해가 되실까요? 오케이. และเดิมทีฉันจะไปกรุงเทพเพื่ออธิบายให้สะดวกสำหรับคุณมากขึ้นแต่ถ้าคุณเป็นห่วงคนต่างจังหวัดคุณสามารถเปิดการถ่ายทอดสดในช่วงการอธิบายในกรุงเทพและฟังการอธิบายหรือคุณไม่จำเป็นต้องเข้าร่วมมิฉะนั้นก็มีการศึกษาออนไลน์ด้วยฉันอาจจะเรียนออนไลน์ในภายหลังใครก็สามารถเป็นตัวแทนได้และแม้ว่าจะไม่มีผู้สร้างอยู่ข้างๆ
คุณก็สามารถโปรโมทได้ด้วยตัวเองบน Facebook หรือใครก็ได้ หากคุณต้องการฉันสามารถสร้างนามบัตรตัวแทนของคุณเองได้ ดังนั้นคุณจะได้งานใหม่ เหตุผลที่ฉันวางแผนโครงการนี้ก็คือฉันได้รับของขวัญจากคนไทยเท่านั้น ฉันจึงอยากทำบางอย่างที่จะเป็นประโยชน์กับคุณ นั่นเป็นเหตุผลที่ฉันทำคำขอครั้งใหญ่ และสร้างโครงการนี้ร่วมกับบริษัท ขออธิบายเกี่ยวกับบริษัทนี้ บริษัทนี้เป็นบริษัทใหญ่ในบรรดาบริษัทที่มีผู้สร้างชาวเกาหลี มีผู้สร้างชาวเกาหลีมากกว่า 2,000 คนและต่อมาเมื่อผู้สร้างเติบโตขึ้นอย่างมีนัยสำคัญเราจะสนับสนุนการทำศัลยกรรมตกแต่งการเดินทางไปเกาหลี และการเดินทางไปมองโกเลีย และไต้หวันทั้งหมดนี้ได้รับการจัดเตรียมไว้แล้ว คุณเข้าใจไหม คุณเข้าใจไหม하이 뜨거 사와디카 and level congratulations 디락 사와디카 아위 사와디카 이어서 더 설명을 드리겠습니다. 네, 맞아요. 지금은 일단 태국에서 수익이 나오는 게 없기 때문에 태국에 직원을 두지 못했지만 한국의 직원과 당장 소통을 할 수 있고 또한 태국에 수익이 생기면 태국의 직원분들을 놔주기로 했습니다. 그러면 그분들이 응대를 해줄 수 있습니다. 또한 크리에이터가 가입을 했다가 하고 싶지 않으면 꼭 하지 않아도 되고 편하게 하셔도 됩니다. 왜냐하면 제가 회사랑 가입을 했을 때 엮여지는 그런 규정 모든 것들을 다 빼게 했습니다. ใช่แล้ว ตอนนี้เราไม่สามารถมีพนักงานในประเทศไทยได้เนื่องจากเราไม่มีรายได้จากประเทศไทย แต่เราสามารถสื่อสารกับพนักงานของเราในเกาหลีได้ทันที และหากมีรายได้จากประเทศไทย เราจะมีพนักงานในประเทศไทย จากนั้นพวกเขาสามารถตอบกลับได้ นอกจากนี้หากผู้สร้างสมัครและไม่ต้องการที่จะสมัคร ก็ไม่จำเป็นต้องสมัคร และสามารถทำได้อย่างสบายใจนั่นเป็น เพราะเมื่อฉันสมัครเข้าทำงานในบริษัท ฉันได้ลบกฎระเบียบทั้งหมดที่เคยพิจารณาไปแล้ว 그리고 에이전트가 관심 있는 분들은 무리하지 않으셔도 되고 한 달에 한 명 정도만 소개해도 괜찮습니다. 또한 처음 시작할 때 한 명만 소개해도 괜찮습니다. 부담을 갖지 마세요. 제가 원하는 건 여러분들이 이 프로젝트를 통해서 조금이라도 라면이라도 먹지 않기를 바라기 때문입니다. ส่วนใครที่สนใจเอเย่นไม่ต้องรวยมากแนะนำได้เดือนละคนเท่านั้นและแนะนำได้แค่คนเดียวตอนเริ่มต้นก็ได้ไม่ต้องกดดันตัวเองขอแค่ไม่กินราเมงก็พอ 하이 분데니 사와디카 잔키튼굿 그리고 웨이프 차이 다카미 차이 시작하게 되면 회사랑 같이 계속 소통을 하는 창구를 만들 거예요. 그래서 계속 소통을 할 수 있을 겁니다. 또한 에이전트의 수익 비중이 높기 때문에 에이전트가 직접 조금은 설명을 해줘야 할 수도 있어요. 그래서 여러분들은 틱톡에 대해 잘 이해하고 있기 때문에 여러분들이 스스로 할 수 있으며 또한 직원과 연결도 가능합니다. 무슨 일이 있을 경우 직원과 연결은 가능합니다. 걱정하지 마십시오. 여러분 갑자기 제가 무슨 얘기 하나 하겠지만 지금 틱톡 관련해서 궁금하신 분들이 있어가지고 설명 중입니다. 조금만 이해해주세요. 그리고 더 궁금한 게 있으면 물어봐 주세요.
เมื่อเราเริ่มต้นแล้ว เราจะสร้างช่องทางการสื่อสารอย่างต่อเนื่องกับบริษัท ดังนั้นเราจึงสามารถสื่อสารกันต่อไปได้ นอกจากนี้เนื่องจากอัตราผลกำไรของตัวแทนนั้นสูง ตัวแทนอาจต้องอธิบายตรงๆเล็กน้อย ดังนั้น เนื่องจากพวกคุณเข้าใจ TikTok เป็นอย่างดี คุณจึงสามารถทำได้ด้วยตัวเอง และคุณยังสามารถติดต่อกับเจ้าหน้าที่ได้อีกด้วย หากเกิดอะไรขึ้น คุณสามารถติดต่อกับเจ้าหน้าที่ได้ ไม่ต้องกังวลทุกคน ฉันจะพูดบางอย่างกระทันหัน แต่มีคนบางคนที่อยากรู้เกี่ยวกับ TikTok ในตอนนี้ ดังนั้นฉันจะอธิบายให้ฟังโปรดทำความเข้าใจเล็กน้อย และหากคุณมีคำถามเพิ่มเติมโปรดถาม โอเค Hi น้องอมใจสวัสดีค่ะ friend hello สวัสดีค่ะสวัสดีค่ะ 또한 저는 이걸로 인해 저에게 이득이 거의 없습니다. 그렇기 때문에 저는 큰 상관은 없지만 하지만 이거를 열심히 여러분들에게 알려주는 이유는 여러분들을 위해 만든 프로젝트이기 때문입니다. 여러분들이 매일매일 출근을 하지 않고 집에서 잠깐만 신경 쓰고 편하게 부업 수익을 가져갔으면 좋겠습니다. นอกจากนี้ผมไม่ได้ประโยชน์อะไรจากสิ่งนี้มากนัก ดังนั้นผมจึงไม่ค่อยสนใจมากนัก แต่เหตุผลที่ผมเล่าเรื่องนี้ให้พวกคุณฟัง ก็เพราะว่านี่เป็นโครงการที่ผมทำเพื่อพวกคุณ ผมอยากให้พวกคุณมีงานเสริม และหาเงินสบายๆจากที่บ้านโดยไม่ต้องไป 그리고 우리 가족 제가 원하는 건 여러분들이 편하게 집에서 잠깐 미팅만 하고 크리에이터만 구해서 편하게 수익을 가져갔으면 좋겠는 마음입니다. 그리고 궁금한 게 있다면 뭐든지 물어봐 주시고 여러분들이 꼭 에이전트가 아니어도 크리에이터를 가벼운 마음으로 시작할 수 있습니다. สิ่งที่ฉันต้องการคือให้คุณสามารถค้นหาผู้สร้างผลงานที่บ้าน และสร้างรายได้ได้อย่างง่ายดายและหากคุณมีคำถามใดๆโปรดอย่าลังเลที่จะถาม คุณสามารถเริ่มต้นเป็นผู้สร้างสรรค์ผลงานได้อย่างง่ายดายแม้ว่าคุณจะไม่ใช่ตัวแทนก็ตาม 아이 사와디카 웨트 거짜이송 땡큐 이거는 아마 점프를 잘하는 사람들이 유리할지도 모릅니다. 점프하면서도 크리에이터를 구할 수도 있어요. 어쨌든 여러분 누구든 관심이 있다면 아주 편하게 시작하셔도 됩니다. 전혀 부담을 갖지 않으셔도 됩니다. 그리고 이걸 하면서 어려움이 있다면 저에게 말하면 제가 이 프로젝트를 진행한 거기 때문에 모든 조건을 여러분들에게 맞출 수 있도록 노력할 것입니다. นี่อาจเป็นประโยชน์สำหรับผู้ที่เก่งเรื่องการกระโดด คุณยังสามารถหาผู้สร้างได้ขณะกระโดด อย่างไรก็ตามหากใครสนใจ คุณสามารถเริ่มต้นได้อย่างสบายๆ คุณไม่จำเป็นต้องรู้สึกกดดันเลย และหากคุณมีปัญหาใดๆ ในระหว่างทำสิ่งนี้โปรดแจ้งให้ฉันทราบ เพราะฉันทำงานในโปรเจกต์นี้อยู่ และฉันจะพยายามตอบสนองเงื่อนไขทั้งหมดให้กับคุณ 저는 팬들에게 판매하는 건 아무것도 없습니다. 이건 팬들을 위해 만든 기회이기 때문에 아무런 팬들에게 안 좋은 영향은 아무것도 없습니다. 그리고 팬들이 돈을 주고 사야 하는 것도 아무것도 없습니다.
ฉันไม่ได้ขายอะไรให้แฟนๆ นี่เป็นโอกาสที่สร้างขึ้นเพื่อแฟนๆ ดังนั้นไม่มีอะไรที่เป็นลบสำหรับแฟนๆ และไม่มีอะไรให้แฟนๆ ซื้อ 이걸 하면서 여러분들이 돈을 내야 하거나 불이익이 있거나 하는 건 전혀 없습니다. 그랬다면 이런 프로젝트를 하지 않았을 겁니다. 오직 여러분을 위해 만든 프로젝트이기 때문에 여러분들에게 손해가 가는 건 아무것도 없습니다. ไม่มีค่าใช้จ่ายหรือข้อเสียใดๆ ทั้งสิ้นสำหรับการดำเนินการนี้ ถ้ามีฉันก็จะไม่ทำโครงการนี้ เนื่องจากโครงการนี้จัดทำขึ้นสำหรับคุณโดยเฉพาะ จึงไม่มีอันตรายใดๆ เกิดขึ้นกับคุณ 사실 저도 저런 오해를 여러분들이 할까봐 매우 걱정을 많이 했습니다. 하지만 여러분들에게 저는 옛날부터 말했잖아요. 항상 여러분들이 따로 일을 할 수 있는 기회를 주고 싶다고. 그래서 이런 기회를 만들게 된 겁니다. 그리고 태국 자리가 잡히면 우리 가족 중에 한 명을 직원으로 줄 수도 있습니다. 그렇게 되면 그에게 월급을 주면서 집에서 편하게 일을 하게 할 수도 있습니다. 우선 여기까지 이해가 되시나요? จริงๆ แล้วฉันกังวลมากกว่าคุณจะเข้าใจผิดแบบนั้น แต่ฉันเคยบอกคุณเสมอว่าฉันอยากให้คุณมีโอกาสทำงานแยกกัน ฉันเลยสร้างโอกาสนี้ขึ้นมา และเมื่อฉันได้ตั้งรกรากที่ประเทศไทยแล้ว ฉันสามารถจ้างสมาชิกในครอบครัวของฉันคนหนึ่งเป็นพนักงานได้ จากนั้นฉันก็สามารถจ่ายเงินเดือนให้เขา และให้เขาทำงานที่บ้านได้อย่างสบายใจ คุณเข้าใจข้อนี้ก่อนไหม 소프 사와디카 투콘 사와디카 소년 사와디카 인디티다르자카 가짜이송 커큰카 사와디카 너무 보고 싶어요. 오 이깽와 차이 키튼 왕막 차이 디스 잔 키튼 왕막 잔 키튼 왕막 오케이 understand 언니 understand 하이 서프 사와디카 그리고 여러분들이 첫 교육 일정을 오프라인이 아니라 온라인으로 원한다면 태국을 가지 않고 한국에서 진행해달라고 할 수 있습니다. 그리고 인터넷으로 같이 얘기를 들어볼 수 있습니다. หากคุณต้องการให้ตารางการฝึกครั้งแรกของคุณเป็นแบบออนไลน์แทนที่จะเป็นแบบออฟไลน์ คุณสามารถขอให้พวกเขาทำที่เกาหลีแทนที่จะไปประเทศไทย และคุณสามารถพูดคุยกับพวกเขาทางออนไลน์ได้ จึงเป็นความรักที่มาพร้อมความอึดอัดและเป็นความรักที่ไม่เคยเห็นภาพชัดสักวันมีแค่ความรู้สึกครึ่งกลางข้างในใจของฉันเพียง 또한 하면서 빅매치를 해야 한다든지 이런 강요하는 것도 전혀 없습니다. 다른 곳에서 있을 수 있겠지만 여기에서는 전혀 없기 때문에 그런 걱정은 하지 않으셔도 됩니다. 하지만 크리에이터가 원한다면 알맞은 사람으로 소개할 수는 있습니다. 근데 강요는 없습니다. นอกจากนี้ยังไม่มีแรงกดดันให้จัดแมตช์ใหญ่ๆ หรืออะไรทำนองนั้น อาจมีกรณีเช่นนี้ที่อื่น แต่ที่นี่ไม่มีดังนั้น คุณจึงไม่ต้องกังวลเรื่องนั้น อย่างไรก็ตาม หากผู้สร้างต้องการ พวกเขาสามารถแนะนำบุคคลที่เหมาะสมให้กับคุณได้ แต่ก็ไม่มีแรงกดดันใดๆ
Happy สวัสดีค่ะสวัสดีค่ะ Happy Happy 원쇼 레인보우 이것은 나중에 레인보우 주식회사를 위한 첫 걸음이 될 것입니다, 여러분. 우리 레인보우가 같이 옛날에 회사를 만들자고 얘기했었잖아요. 그게 실현될지도 모릅니다. นี่จะเป็นก้าวแรกของ Rainbow Corporation ในอนาคตเรา ที่ Rainbow เคยคุยกันเรื่องการรวมบริษัทกันมานานแล้ว บางทีนั่นอาจจะเป็นจริงก็ได้ 저에게 이득은 거의 없다는 게 무슨 말이냐면 여러분들이 너무 잘 되고 크리에이터가 너무 잘 됐을 경우에 몇 달 뒤에 저는 보너스 정도만 받게 됩니다. 근데 많지 않은 보너스입니다. 그렇기 때문에 저는 저에 대한 이득보다는 여러분들이 돈을 많이 벌어 가셨으면 좋겠어요. 왜냐면 여러분들에게 저는 받기만 했기 때문에 저도 여러분들에게 멋진 기회를 선물하고 싶었습니다. ที่ผมหมายถึงว่ามีประโยชน์น้อยมากสำหรับผมก็คือว่า ถ้าพวกคุณทำได้ดีจริงๆและหลุมอุกกาบาตก็ทำได้ดีจริงๆผมก็จะได้โบนัสแค่ไม่กี่เดือนต่อมาเท่านั้นโบนัสนี้ไม่ใช่โบนัสก้อนโตดังนั้นผมจึงอยากให้พวกคุณได้เงินเยอะๆมากกว่าที่จะได้ประโยชน์สำหรับผมเพราะผมได้รับแต่จากพวกคุณเท่านั้นผมจึงอยากให้พวกคุณมีโอกาสดีๆ 궁금한 게 있다면 뭐든 물어봐 주세요, 여러분. หากมีข้อสงสัยใดๆสามารถถามฉันได้เลยทุกคน 오케이. 벤또 소녀 사와디카. 헬로 해피 사와디카 코알라 사와디카. 인디디다르 짜카 소픈 오트 사와디카 트콘. 군 인디디다르 짜카 사와디카. 완니 군 서바이디 마이카. 뷰 사와디카 사와디카. 인디카 사와디카 꽃자이선 거큰카. 오, 피플로이. 지금 관심 있는 분들이 좀 계실까요? 관심 있는 분들이 모이면 바로 온라인이든 뭐든 여러분들에게 설명을 할 수 있게 할 겁니다. ตอนนี้ยังมีคนสนใจอยู่ไหมคะ ถ้ามีคนสนใจจะอธิบายให้ฟังทางไลน์หรืออะไรประมาณนั้นค่ะ UITK요 하이 사와디카. 그리고 기존에 우리 크리에이터로 되어 있었지만 지금까지는 태국에 제대로 맡아서 해주지 못했습니다. 하지만 이번 계기로 기존에 가입된 크리에이터 분들도 지원금을 더 늘리고 받을 수 있도록 하게 되었습니다. 리얼티 땡큐. แม้ว่าเราจะลงทะเบียนเป็นผู้สร้างสรรค์ผลงานแล้วก็ตาม แต่จนถึงขนาดนี้เราก็ยังไม่สามารถดูแลประเทศไทยได้อย่างเหมาะสม อย่างไรก็ตามด้วยโอกาสนี้ เราได้เพิ่มเงินทุนสนับสนุน และทำให้ผู้สร้างสรรค์ผลงานที่มีอยู่ สามารถรับเงินทุนเหล่านี้ได้ 리얼티 땡큐 커큰카. 커큰나카. 더미 언더스탠드 콘. 이거는 프로젝트 기획한 날부터 바로 진행할 수 있었지만 우리 가족이 생각보다 관심이 없는 것 같아서 진행을 못하고 있었어요. 하지만 관심 있는 분들이 생겨난다면 그분들과 함께 설명회를 할 수 있습니다. Miss you too, 세븐! เรื่องนี้สามารถทำได้ทันทีตั้งแต่เริ่มวางแผนโครงการ แต่ฉันทำไม่ได้ เพราะครอบครัวของฉันดูไม่สนใจเท่าที่คิด
อย่างไรก็ตาม หากมีผู้สนใจ ฉันสามารถจัดเซสชั่นข้อมูลกับพวกเขาได้ Miss you, Seven miss you too. สวัสดีค่ะ สวัสดีค่ะ Okay, good. Understand. Hi, good. สวัสดีค่ะ I just wanna เป็นแฟนอยู่ได้บ่ได้บ่แม่แก้มเปิ้นวันละเดินอยู่บนหาดทรายแม่ลูกสาวไผคือมางามแท้ลาหน้าตาลูกครึ่งไทยอเมริกาไอบอกเลยว่าโดนอกโดนใจขอสารภาพตามทุกตามตรงองค์หงมงลงแล้วว่าแม่นางสาวไทยถ้าได้แต่งงานฝันอยากจะมีลูกชายคงหล่อเลยล่ะเพราะว่าลูกชายได้แม่มันมา Wait ทุกคน I just wanna เป็นแฟนอยู่ได้บ่ All in all look below can't confide it but no no Baby I 여러분 한 번 더 설명해 주세요. ดังข้างในว่าโดดีดงและดีโดดีดงและมันเต้นบ่ตรงลงโต๊ะลงตรงเด่นโดดีดงเมื่อเห็นหน้ามนต์หันหลังเถื่อกระมงเก่งมกเต่งมงเต้นโดดีดงดีโดดีดงและมันเต้นบ่ตรงลงโต๊ะลงตรงเด่นโดดีดงและเมื่อเห็นหน้ามนต์หันหลังเถื่อกระมงมงลูกคอยอย่างพี่อันนี้ต้องแนมนานๆสไตล์บ้านๆสเต็กฝรั่งไอทีสีแทนเด้อบอกแม่สีดำมีงานประจำครับเจ๊ คือสวัสดีค่ะ สวัสดีค่ะทุกคน กระดานโตขึ้นวินเซิร์ฟก็มีไอไทยที่ ใช่ คนนี้ไอนั้นถือใจ I just wanna 기존에 가입하셨던 분들도 시간을 못 채웠거나 다이아몬드가 안 채워져서 보너스를 못 받았는데 이번에 지원폭이 확장되면서 아무래도 보너스를 더 받을 수 있게 되었습니다. 그래서 기존에 가입되어 있는 분들도 이제 이 프로젝트가 시작되면 더 챙겨드릴 수 있게 되었습니다. แม้แต่ผู้ที่สมัครไว้ก่อนหน้านี้ก็ไม่สามารถได้รับโบนัสได้ เนื่องจากไม่มีเวลาหรือเพชรเพียงพอ แต่ตอนนี้เนื่องจากระยะเวลาการยกเว้นการสนับสนุนได้รับการขยายออกไป พวกเขาจะสามารถรับโบนัสได้มากขึ้น ดังนั้นผู้ที่สมัครไว้ก่อนหน้านี้จะสามารถรับโบนัสได้มากขึ้นเช่นกัน เมื่อโครงการนี้เริ่มต้นขึ้น 이 보너스 표에 대해서는 제가 자세한 건 디스코드에 보내드렸습니다. 또한 회사 정보도 디스코드로 보냈으니까 참고해주세요. ฉันส่งรายละเอียดเกี่ยวกับสัญลักษณ์ ฉันได้ส่งรายละเอียดตารางโบนัสนี้ให้คุณทาง Discord แล้ว และฉันได้ส่งข้อมูลบริษัทใน Discord ให้คุณแล้วด้วยโปรดอ่านรายละเอียด 오케이 카 벤차이 해피 사와디카 큰인디카 사와디카 타타 사와디카 트커 사와디카 인디티다르 짝카 So 어쨌든 온라인으로 설명하고 교육할 수 있는 건 제가 제안해 보겠습니다. 원래는 방콕에 가서 직접 설명하려 했지만 지방에 살고 계신 분들도 많기 때문에 제가 그거에 대해서는 다시 제안을 해보겠습니다. ยังไงจะแนะนำสิ่งที่สามารถอธิบายและสอนออนไลน์ให้นะครับ ตอนแรกตั้งใจจะไปกรุงเทพมหานครสอนตัวต่อตัว
แต่เนื่องจากคนต่างจังหวัดเยอะมาก เลยขอจำกัดไว้เท่านี้ก่อนครับ 처음에는 한 명만 소개할 수 있어도 여러분 모두 에이전트가 될 수 있습니다. 부담 없이 시작하세요. คุณทุกคนสามารถเป็นตัวแทนได้ แม้ว่าคุณจะแนะนำใครได้ เพียงคนเดียวในตอนแรกก็ตาม เริ่มต้นได้เลย 하이 제로 사와디카 큰브이 목욕을 시켰어. 내리 시키려고 내리 잘라가지고. 얼굴에 엉덩이에 약간 뭐가 이렇게 박혀 있더라. 서 있어. 엉덩이 닦여면 나와. 살짝. 그래서 얘가 뭔가 불편했어. 엉덩이를 이렇게 불편하게 되지 않았어? 좀 닦으려고 알았어. 잠깐만. 엄마 얘 나가서 똥은 안 쌌어? 나가서 똥안 쌌어? 괜찮아? 얼굴 쪽 때문에 살짝 말리고 하도 얼굴에서 냄새가 나니까 얘알 비누가 분이 없었지. 되게 좋아한다니까. 바람을 좋아해. 좋아하는 건 아닌 것 같아. 바람하고 좋아. 근데 좋아하는 건 아닌 것 같아. 나는 그냥 뭐 장난치는 게 아니고 엄마, 지난번에 얘 스멜 쫓아온 거 있거든? 근데 얘 스멜 쫓아온 거 되게 얘기해. 근데 얘 스멜 쫓아온 거 바람을 바람만 빼고. sorry, 숑더니 암남, sorry, 히히 체크. 카톡. 큰 인디티다르 짜카, 사와디카. 토킹 타임. 오케이. 오케이. 어쨌든 여러분들이 크리에이터를 소개를 하고 나면은 매우 괜찮은 수익이 나올 걸로 확신을 합니다. 크리에이터가 잘 되면 여러분들에게 수익이 많이 갈 수 있고 또한 크리에이터도 다른 곳과 다르게 많은 보너스를 얻을 수 있습니다. 저는 여러분들이 저에게 준 선물이 많기 때문에 저도 여러분들에게 도움이 되고 싶었습니다. 이거 관련해서 궁금하면 또 물어봐 주시고 일단은 우리 같이 즐거운 시간을 같이 보내도록 하겠습니다. 라이브 할 동안 계속해서 질문해 주셔도 돼요. อย่างไรก็ตามฉันมั่นใจว่าหลังจากที่คุณแนะนำผู้สร้าง คุณจะสร้างรายได้ที่ดีมากๆหากผู้สร้างทำได้ดี คุณจะสร้างรายได้มากมายและผู้สร้างยังได้รับโบนัสมากมายซึ่งแตกต่างจากที่อื่นๆฉันต้องการช่วยคุณเพราะคุณมอบของขวัญมากมายให้กับฉันหากคุณมีคำถามใดๆเกี่ยวกับเรื่องนี้โปรดถามอีกครั้งและตอนนี้เรามาสนุกกัน
คุณสามารถถามคำถามต่อไปได้ในระหว่างการถ่ายทอดสด 이양 VJD 사와디카 사와디카. 지금 강아지가 산책하고 와서 목욕하면서 얼굴을 말리고 있습니다. 잠깐만 도와주고 올게요. น้องหมาเพิ่งกลับมาจากการเดินเล่น และกำลังเช็ดหน้าขณะอาบน้ำ ฉันจะช่วยน้องหมาสักครู่ 네. 아이고. 쌈아로이. 전 라이브 중인데 잠깐만 와서 호송이 도와주면서 안 먹어. 안 먹어? 아이고 그랬어? 안 먹어? 이거 줄게. 달려봐. 줄게 알았지. 오이고 잘한다. 어이구 잘한다. 아이고 잘 말린다. 아이고 잘 말린다. 아이고 잘하고 있어요. 잘하고 있어요. 빛 좀 갖고 와서 붙여줘야겠다. 이제 갖고 지금 올게. 눈 밑에 빗어도 잘 빗어질 거야. 지금 그치? 젖었으니까. 지금 좀 빗어줄게. 그러니까 다시 갈게. 잠깐, sorry, wait. 아야. 날씨를 땡큐. 고마워. 오, 언니가 또 왔지. 아, 이거 말고 간식을